ไม้เรือนว่าง สำหรับต้านตี้มีฤทธานุภาพ กิจตี้จะทำอาสนะหื้อสิ้นไปของต้านสำเร็จแล้ว ต้านก็จะเข้านิโรธสมาบัติ เสวยสุขอยู่ในอรหันตสัมมาสัมพุทธเจ้า พุทธเจ้าพระองค์ก็เสด็จเข้าไปตี้คันธกุฏิ ทรงมีสติสัมปชัญญะตรวจผ่อเหล่าเวไนยสัตว์ว่าตี้จะบรรลุธรรม ในช่วงค่อยบ่ายไปแล้ว คนตังหลายก็ถือของหอมดอกไม้มาประชุมกั๋นพร้อมเพรียง เมื่อเถิงเวลาพุทธองค์ก็ทรงแสดงธรรมต๋ามสมควรแก่ธรรมแก่คนตังหลาย ซึ่งก๋านแสดงธรรมของพุทธเจ้าในแต่ละครั้ง ก็จะมีคนบรรลุธรรมกั๋นนักมากมาย หากว่าพระผู้มีพระภาคเจ้ามีพุทธประสงค์ จะทรงสนานพระวรกาย ทรงสนานก็คืออาบน้ำ อาบน้ำชำระร่างกาย พระองค์จะเสด็จลุกจากพุทธอาสน์ เข้าไปสู่ตี้ซุ้มสำหรับทรงสนาน ทรงสรงพระวรกายด้วยน้ำตี้ภิกษุผู้เป๋นพุทธอุปัฏฐากได้จัดถวาย จากนั้นพระองค์ก็เสด็จไปประทับบนพุทธอาสน์ในคันธกุฏิ หลีกเล้นอยู่เพียงลำพังพระองค์เดียว ในช่วงค่ำภิกษุปากั๋นมาเข้าเฝ้าเปื้อฟังธรรม ทูลถามปัญหา ทูลขอกรรมฐาน ตลอดช่วงเย็นพุทธองค์ก็หื้อโอวาทกับภิกษุตี้ซักถามปัญหา ไปจ๋นเถิงเวลาช่วงราวประมาณ 4-5 ทุ่ม เมื่อสิ้นสุดในกิจปฐมยาม หลังจากพระสงฆ์ได้ถวายบังคมลาพุทธเจ้าแล้ว เหล่าเตวดาหมื่นโลกธาตุ จะปากั๋นมาเข้าเฝ้าพุทธเจ้าเปื้อทูลถามปัญหาตี้เตรียมมา เตวดาเขาฮักในก๋านฟังธรรม พระพุทธเจ้าพระองค์ก็ทรงเมตต๋าตอบปัญหาแก่เตวดาจ๋นบรรลุธรรมกั๋นมากมายนับบ่ถ้วน ในส่วนปัจฉิมยาม พระพุทธเจ้าก็แบ่งเวลาออกเป๋นสามส่วน ทรงยับยั้งก๋านอยู่ด้วยเสด็จก๋านจงกรม เปื้อจะเปื้องความเมื่อยล้า แล้วทรงนั่งแสดงธรรมตอบปัญหาเตวดาในแถมเวลาหลายชั่วโมง ในส่วนตี้สอง พุทธองค์ก็ทรงเสด็จเข้าคันธกุฏิ ทรงใจ๊สติสัมปชัญญะ ทำสีหไสยาสน์ คือก๋านนอนตะแคงขวา พระองค์บรรทมโดยใจ๊เวลาบ่กี่ชั่วโมง หลังจากนั้นก็เสด็จลุกขึ้น ซึ่งถือว่าเป๋นช่วงตี้สามของปัจฉิมยาม แล้วเสด็จลุกขึ้นประทับนั่ง ทรงใจ๊พุทธจักษุแผ่พญาณออกไปตลอดหมื่นโลกธาตุ เปื้อจะดูสรรพสัตว์ตังหลาย ผู้ตี้สั่งสมบุญญาธิการ แล้วมีบุญนักปอตี้จะบรรลุธรรม แม้อยู่ไก๋เต้าใด พระองค์ก็เสด็จไปโปรดจ๋นบรรลุธรรม อันนี้เป๋นพุทธกิจห้าอย่าง โดยย่อ ตี้หมู่เฮาตังหลายควรจะฮู้ ควรจะเข้าใจ๋ เฮาตังหลายจะหันว่าตลอดระยะเวลา 45 พรรษา ของก๋านอุบัติเกิดขึ้นมาของพระพุทธเจ้านั้น เป๋นไปเปื้อสันติสุขของมวลมนุษยชาติ ทำหื้อสรรพสัตว์ตังหลายได้หลุดป๊นจากความมืดคืออวิชชา ได้ดื่มรสอมตะธรรม หลุดป๊นจากก๋านเวียนว่ายต๋ายเกิดในสังสารวัฏมากมายนับบ่ถ้วน ทำหื้อพุทธศาสนา ลงหลักปักมั่น ยาวนานเถิง 2,562 ปี๋ เพราะว่าพระองค์ทรงบริหารเวลา ใจ๊เวลาตี้ผ่านไปหื้อเกิดประโยชน์สูงสุด จึงสมควรตี้เฮาตังหลายในฐานะตี้เป๋นพุทธบริษัท จะระลึกนึกเถิงกราบทูล กราบไหว้เทิดทูน หาโอกาสในก๋านประพฤติปฏิบัติเป๋นพุทธปู๋จา ปฏิบัติบู๋จา ตอบแตนคุณอันยิ่งใหญ่ของพุทธองค์ตี้เฮาทำในทุกวันทุกวัน ตื่นเจ๊ามาก็ไหว้พระ ค่ำมาก็ไหว้พระ พระรัตนตรัยเป๋นสรณะอันประเสริฐ มีพระคุณอย่างนับประมาณบ่ได้ แม้องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงมีพุทธญาณลึกซึ้งกว้างไก๋เป๋นอจินไตย ทรงฮู้แจ้งในโลก ฮู้แจ้งแทงตลอดไปเถิงนิพพาน สามภพ ก็ยังบ่อาจจะพรรณนาคุณของพุทธเจ้า คุณของรัตนะ พระพุทธ พระธรรม พระสงฆ์ได้หมดไป แม้แสนโกฏจักรวาล อนันตจักรวาลก็แคบ เพราะว่าพระรัตนตรัยมีคุณอเนกอนันต์ เฮาจะซาบซึ้งก็ต่อเมื่อเฮาเข้าเถิง แล้วเป๋นนึ่งอันเดียวกั๋น เฮาต้องเข้าเถิง เฮาเถิงจะได้ฮู้ เฮาเถิงจะได้พิจารณา อันนี้ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็ต้องขออนุโมทนากับศรัทธาญาติโยมตี้ตื่นเจ๊าขึ้นมาได้ประพฤติปฏิบัตินะ ได้ไหว้พระสวดมนต์ บางท่านก็กึ๊ด โอ้ วันนี้วันศีล ตะวานี้จะเก็บดอกเก็บหยัง เตรียมข้าวป๋าอาหาร บางท่านก็ลุกมานึ่งข้าวตวย บางท่านก็สักกำก็ตื่นมา จะได้ไปวัดทำบุญ กำสอนในพุทธศาสนานั้นเป๋นกำสอนตี้มีคุณค่า เพราะกำสอนนั้นเป๋นอันประเสริฐ ในตางพระพุทธศาสนา เป๋นกำสอนตี้บ่มีอคติ เป๋นกำสอนตี้ถ่ายทอดออกมาด้วยจิตบริสุทธิ์ตั้งมั่น ก๋านตี้เฮาตังหลายดำรงตั๋วเก่าอยู่ในกำสอนตางพุทธศาสนา เฮาได้มาปะก็นับว่าเป๋นบุญ เพราะจะทำหื้อกายวาจ๋าใจ๋ของเฮาสะอาดบริสุทธิ์ผ่องใส คนใดตี้ตั้งศรัทธาบ่หวั่นไหว ด้วยใจ๋เลื่อมใสผู้นั้นจะบ่ได้ไปสู่ทุคติ ก๋านตี้เฮาได้มาประพฤติปฏิบัติ ก๋านตี้เฮาได้มาฮู้น้ำธรรมกำสอนของพุทธเจ้าผู้ประเสริฐ เป๋นก๋านมาดีแล้ว ศรัทธาญาติโยม ต้านสาธุชนได้ประพฤติปฏิบัติ บำเพ็ญปฏิบัติมา แต่ละท่านแต่ละคนก็ปฏิบัติมา แต่ละครั้งละครั้งก็ทำด้วยจิตด้วยใจ๋ ทำด้วยใจ๋ศรัทธา ทำด้วยใจ๋มั่นคง อันนี้ก็น่าอนุโมทนา วันพูกจะเล่าเรื่องอานิสงส์ของก๋านโปรยดอกไม้ แล้วก็อานิสงส์เรื่องราวต่างๆ นำมาเล่าหื้อหมู่เฮาตังหลายได้ฟัง แล้วสิ่งตี้เฮาควรจะเก็บไว้สักการะปู๋จา นั้นมีอะหยังพ่อง จะได้มาเล่าหื้อศรัทธาญาติโยมต้านสาธุชนตังหลายได้ฟัง ขณะนี้เวลาตี 3 กับ 34 นาที ก็จะได้วางสายหื้อศรัทธาญาติโยมตังหลายได้โทรศัพท์เข้ามา ตื่นกั๋นละกะ ก็ว่าบ่ตื่นเตื้อ วันก๋านนี่ก็สูนกั๋นไปเลย แก๋งโฮะไปเนาะ ถ้าเป๋นวันจั๋นทร์นี่มีเวลาอยู่ตวยกั๋น 2 ชั่วโมงนี่ ช่วงแรกก็ปั๋นต๋าหื้อญาติโยมตี้เปิ้นฟัง 96 เปิ้นฟัง 104 มาก่อนอี้เนาะ ช่วงหลังก็ญาติโยมฟัง 91 อะหยังก็ว่ากั๋นไป วันติ๊ดนี่ก็มีเวลาชั่วโมงเดียว วันจั๋นทร์นี่ 2 ชั่วโมง วันก๋านนี่อยู่ตวยกั๋นชั่วโมงเดียว ใผจะอู้จะจ๋า จะโทรเข้ามาก็ขอเจริญปอนตี้เบอร์ 0998366322 เจริญปอน ไหว้สาครับ อ้าว ว่าจะใด น้องเบล น้องเบลนะครับ แต่ว่านี่ต้องขออภัยนะ ผมนึกว่าพระครูจัดรายการแล้วก็เลยโทรไปหาพระครูครับ กี่โมง ประมาณสัก 3 โมงครับ ก็จัดอยู่นะกะ โอ้ ผมบ่ได้ฟังพระครูสองคืนเลยครับ ว่า 104 เปิ้นก็บ่ได้ถ่ายเนาะ แต่ว่าเนาะ แต่ว่านี่อินเทอร์เน็ตในเวียงนี่ล่มหมดทุกลูก ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ถวายความเคารพพระเจ้าพระสงฆ์พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ ขอถวายความเคารพครูบาอาจ๋ารย์ตี้ร่วมสนทนา ร่วมรายก๋าน ต้านพระครูสุเมธธรรมเสวี วัดม่อนฤๅษี และต้านพระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้ว ด้วยความเคารพอย่างสูงครับ เจริญปอนญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสาระธรรมยามแลง ตี้สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาจริยธรรม FM 96.0 เมกะเฮิรตซ์ ณ พระธาตุเจ้าดอยสุเตพ และสถานีวิทยุญาติโยมตี้ฮับผ่อฮับชมตางระบบเฟซบุ๊ก จื้อของอาตมาภาพ พระครูอภิวัฒนวิกรม ญาติโยมจะชมตางระบบเฟซบุ๊กก็สมัครเป๋นเปื้อนเป๋นเจ้าหมู่กั๋นมา แล้วก็จะได้หันว่าครูบาอาจ๋ารย์พระเจ้าพระสงฆ์นั่งจัดรายก๋านอย่างใด ห้องส่งเป๋นอย่างใด อู้จ๋ากั๋นอย่างใด ก็เจิญติดต๋ามเข้ามา วันนี้มาปะกั๋นญาติโยม เป๋นรายก๋านสดๆ แต่ว่านี้ก็ต้องขออภัยกับญาติโยมหลายคนหลายท่านตี้โทรศัพท์มาในรายก๋านก็ดี หลังไมค์ก็ดี เนื่องจากแต่ว่านี้วันตี้ 13 อาตมาภาพก็ติดภาระธุระไปสนองงานพระเดชพระคุณหลวงปู่พระพรหมมงคลมาตอดกฐิน ตี้วัดหลังถ้ำ ตำบลสองแคว อำเภอดอยหล่อ บ่เต้าแต่นั้นก็แม่ครูแสงเอ้ย ตี้เปิ้นจัดรายก๋านขับขานต๋ำนานซอในวันอาทิตย์ เวลา 10 โมงเถิงบ่ายโมง ตี้คลื่น 96 นี้ แม่ครูแสงเอ้ยเปิ้นเป๋นเจ้าภาพหลักตอดกฐิน แต่ว่าเวลาตรงกั๋น 3 โมงปอดี ก็ต้องขอบคุณเจ้าหน้าตี้คลื่น 96 ตี้ได้เอาเทปเปิด ปรากฏว่าเปิ้นเอาเทปเปิดก็ บ่ากองเปิดสายก็ญาติโยมก็โทรมา ก่ำลังอยู่ในพิธีก็มีโทรศัพท์มาหลายสาย ออกจากงานนั่งในรถกลับวัดก็ยังมีญาติโยมโทรตวยมา บางท่านก็นึกว่าเป๋นรายก๋านสดก็โทรมา แต่ว่าก็ตอบเปิ้นไปว่ามันเป๋นเทป วันนี้นี่บ่ใจ้เทปเนาะ วันนี้เป๋นรายก๋านสด ศรัทธาญาติโยม เป๋นประจ๋ำ 2 วันตวยกั๋น เวลาบ่าย 3 จ๋นเถิงเวลา 5 โมง 17 นาฬิกา 2 วันนี้ก็เป๋นวันตี้ญาติโยมเขาตังหลายจะได้ฟังสิ่งตี้หลากหลาย ก๋านอู้ก๋านจ๋าหื้อธรรมะศรัทธาญาติโยมตลอดจ๋นเถิงก๋านตอบปัญหา แต่วันพูกนี้ก็จะเป๋นวันพิเศษแถมวันนึ่งเนาะ ศรัทธาญาติโยม วันนี้เป๋นวันตี้ 14 วันพูกวันตี้ 15 วันพูกก็จะมีพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ผู้ช่วยเจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง รองเจ้าคณะอำเภอจอมตอง วันพูกนี้พระเดชพระคุณก็จะได้มาร่วมสนทนาธรรม วันพูกก็คงจะปรับเปลี่ยนเนาะ า เออ เวลาปราบเซียนคือ โอ้โห บ่ใค่หยังกั๋นแล้ว คือมันล้าเต๋มตี้แล้วเนี่ย เวลามาตอน ก็รายก๋านนี้ก็เลยเป๋นตี้หื้อศรัทธาญาติโยมตังหลายได้พิจารณา พิจารณาฟังไป พิจารณาไป ญาติโยมสงสัยก็โทรศัพท์เข้ามาในใต้รายก๋าน ต๋อนนี้ผู้ฟังผู้ชมตี้อยู่ระบบเฟซบุ๊กก็มี ท่านพระครูวรธรรมนาถ ไหว้สาเน่อ รูปแรกเลย เออ แล้วก็มีโยมตี้อยู่ป่างิ้ว เวียงป่าเป้า ชัดเจนดี โยมประนอมนี่อยู่ตี้ไหนบ่ฮู้ โยมบ่ได้แจ้งพื้นที่ โยมตุ๊กต๋าคนเดิมนี่นะ โยมจื้อตุ๊กต๋า แล้วก็คนเก่า เปิ้นใจ๊สรรพนามว่าคนเดิม คนลุ่มน้ำวาง ไหว้สาครูบาอาจ๋ารย์ตังสามรูป ขอเจริญปอน แม่เดือนเพ็ญ ทิมหว่าง โยมแสงเดือน วงดี โยมบัวจ๋า บัวจำก็สระ หยังฮู้น่ะ บัวจำก็เนาะ สุรินทร์ ขุนสัน อาจ๋ารย์สำราญ นาคชุ่ม กิตภาส จงเจริญ วัดเวฬุวัน วราพันธ์ วิเลิศศักดิ์ วิรัตน์ มาเรือง เอก ยังคาม เชิงดอย ตาดมื่น ฉ่อมตอง สุวคน เครือสาร แล้วก็มีเมืองอ่อน ร่มเย็น ฟองจันทร์ วราพร ศรีลา ชัยวัลย์ ยายไข่แก้ว แล้วก็มีแคว่นหงวน กำนันนั่นนะเนาะ แคว่นหงวน เวียงป่าเป้าปู้นนะนี่ จิรศักดิ์ ใจตารักษ์ อันนี้อยู่ดอนเปา ดอนเปานี่แม่วาง โยมฮับฟังอยู่ดอนเปา โยมสายฝน กันทายวง ก็มี อันนี้อยู่สำราญราษฎร์ดอยสะเก็ด ก็ขออนุโมทนา อันนี้สำหรับผู้ฟังแล้วก็ผู้ชมตางระบบเฟซบุ๊ก หลายคนก็ทักทายเข้ามาเนาะ แจ้งพิกัดตวยว่าอยู่อำเภอหยัง ตำบลหยัง ถ้าเฮาจะบ่แจ้งหมู่บ้านก็บ่เป๋นหยัง คะแนนว่าแจ้งตำบลอำเภอ วัดหนองกวาง โอ้ ไหว้สาท่านมหาสมบูรณ์ วัดหนองกวางก็คือแม่ปอกใน ตำบลศรีวิชัย อำเภอลี้ ไหว้สาเน่อ พทบ เนาะ อันนี้ท่านมหาสมบูรณ์ แล้วก็มีมันธนา อำพันธ์ เจริญพร มันติดอย่างเดียวละ โยมบ่แจ้งพิกัด ถ้าแจ้งพิกัดก็จะได้บอกถูกเนาะ อันนี้ขออนุโมทนา ก็เข้ามาเรื่อยๆ ขอเจริญปอนเน่อ ส่วนท่านผู้ฟังตี้ฟังตางโทร ถ้าฟังตางวิทยุ ก็ติดต๋ามตี้คลื่น 96 นี่ FM 96.0 นี่เนาะ ต๋อนนี้ยังบ่ต้องโทรเน่อญาติโยมเน่อ บ่ว่าจะโทรตางเฟซบุ๊ก บ่ว่าจะโทรตางโทรศัพท์ ยังบ่ต้องโทรเตื้อ ถ้าญาติโยมโทรมาเนี่ย มันจะยุ่งระบบ ทำหื้อเฟซบุ๊ก มันก็นึกว่า โอ้ เฮาบ่เกยทำบุญมาก่อน แล้วก็เอกมาเลยเกเร มันถ้าชีวิตก็ดำมืดเลยเนาะ ครับ มันตึงมีส่วนดีสักอย่างอะ ขอเอาวัน ครับ บุญครั้งสุดท้ายกับพระมหาเถระเจ้าหน่อยเหรอเนี่ย อ๋อ พระสารีบุตรก็ยืนอยู่คนละซี่กงเนาะ ครับ ซี่กงก็กั้นนะ ก็ยื่นมือจากในซี่ลูกกงมาใส่บาตร พระสารีบุตรเปิ้นไปเฮ้ย เปิ้นนั่งฉันหน้าคอกหั้นน่ะ ครับ ฉันอาหารเลย ฉันอาหารเลย โอ้ ความปลื้มปีติ ครับ ในบุญมันเกิด ครับ ขวายมาก็ไปประหารชีวิต อ๋อ ไปเกิดเป๋นรุกขเทวดา มีวิมานใหญ่โตมโหฬารเนี่ยกะ ครับ แล้วคราวนี้ก็ อยาก เฮ้ย เฮาได้เป๋นเทวดานะ เฮาก็ทำชั่วมาตลอดชีวิต เป๋นได้จะใดเนาะ เป๋นได้จะใด ครับ โอ้ เป๋นว่าเฮาได้เจอพระมหาเถระเจ้า อ๋อ ถ้าเฮาได้เจอพระมหาเถระเจ้า เปิ้นมาโผดเฮาได้ใส่บาตร เพราะหยัง เพราะมีแม่ญิงคนนั้น แม่ญิงโสเภณีคนนั้น ครับ เอาเข้ามาหื้อเฮา ครับ เฮาได้ใส่บาตรพระมหาเถระเจ้า คราวนี้ปาแม่ญิงคนนั้นมาแอ่ววิมานเฮาก็บ่ ครับ อันนี้เปิ้นว่าปามาตึงดิบโดยเทวานุภาพ อ๋อ เหาะขึ้นไป ต๋อนนั้นเรื่องโจทก์กั๋นนะว่าแม่ญิงโสเภณีหายไป 7 วันน่ะ ครับ เป๋นญิงงามเมืองเนี่ย ครับ มันหายไปไหนก็เขาไปถามพระพุทธเจ้า ครับ เซาะหากั๋นเนาะ เซาะหากั๋น พระองค์ก็บอกว่าอันเพื่อนเขาปาไป สวรรค์ปู๊น ไปอัน ไปภพภูมิวิมาน ไปกำเดียวแต่ว่าภพภูมิมันเหลื่อมกั๋นเนี่ย ครับ เมิน ไป 7 วัน แล้วก็มาคืน อันนี้คือเรื่องของอาสันนกรรมไอ้ตั๋วเนี่ย ครับ ครับ ทำบาปทำกรรมมาชั่วชีวิต ผ่อมาตึงมืดหมดอะ มันตึงมีอะ แล้วตั๋วเก่าเป๋นเศรษฐี จะซื้อจะจ้างอะหยังสะปะ เรื่องอบายมุขอย่างสะปะ แต่ว่า ต๋อนจิตใก้จะต๋ายนะ ได้ใส่บาตรกับ อ๋อ พระมหาสารีบุตร ครับ อันเนี้ยเรียกว่าโผดโจ๋รเนี่ย โผดโจ๋ร โผดโจ๋ร บ่ใจ้ต๋ายโจ๋ร บ่ใจ้ บ่ใจ้ ครับ บ่ใจ้ โผด โผด โผดเลย แล้วบ่ใจ้ว่าพระสารีบุตรนี่จะไปโผดคนทั่วไป เปิ้นแผ่ข่ายพยานก่อน ต้อง ครับ ผ่อ คนไหนจะเนื่องกับเปิ้นเนี่ยกะ คนตุ๊กข์มันก็มีทั่วไปเนาะ มันก็มีทั่วไป คนต๋ายก็มีทั่วไป แล้วก็เหตุใดถึงไปเจาะจง ก็เพราะว่าบ่ฮู้แหละ บุญมันอาจจะ เปิ้นได้เนื่องกั๋นมา เชื่อมโยงกั๋นมาเนาะ ครับ ได้เป๋นลูกศิษย์ลูกหากั๋น แต่พอได้ใส่บาตรเท่านั้น อาสันนกรรมตั๋วนี้มีเนาะ ครับ คือว่าจิตใก้จะดับเนี่ย มันนึกเถิงแต่ผลตานของตั๋วเก่า เปิ้นเทียบว่าเหมือนกับงัวจะแข็งแรงก็จ้าง อ่อนแอก็จ้าง อยู่ปากคอกอะ กับงัวหมู่เนาะ หมู่ไม่อยู่อย่างไหน แล้วก็จ้าง งัวอ่อนแอก็จ้าง แข็งแรงก็จ้าง มันถึงได้ออกก่อน เพราะอยู่ปากคอก งัวหมู่มันดันมาแล้วเนาะ ดันมาแล้วก็ออก อันนี้เหมือนกั๋น บุญตี้โจ๋รผู้ดีเนี่ยเนาะ ไปฆ่าเจ้าทรัพย์เนี่ย อันนี้สำคัญตี้จิตดวงสุดท้าย ตี้เฮาสร้างคุณงามความดี แม้แต่ก๋านเจริญกรรมฐานเนาะ แต่อย่าหวังลูกฟุกแบบนี้นะ มันยากอะ มันยาก เพราะว่าถ้าเฮาควรจะมีอาจิณกรรมอะ ว่านะ ทำเป๋นประจ๋ำ ทำตลอด สม่ำเสมอ นี่ถ้าบ่มีกัลยาณมิตรอย่างพระสารีบุตรอะ บ่รอด แล้วยุคเฮาเนี่ยมันจะมีพระ ยาก อย่างอี้หรอก ตี้เปิ้นจะมาเล็งหัน มาโผดเฮา เนาะ ก่อนนี้มือนึ่งพระองค์เปิ้นก็หันหมด เปิ้นหันหมด แต่ยุคนี้ก็พระอรหันตเจ้า ถึงมีบ่าเดี่ยวก็จะแสดงฤทธิ์ก็บ่ได้หรอก ครับ เขาก็บอก เนาะ เขาบ่ฮู้ เขาก็บ่ฮู้ว่าใผเป๋นใผเนาะ ครูบาอาจ๋ารย์เปิ้นอาจจะมีอยู่ เกิดพระเจ้ามาตรัสบอกว่าอาตมามาโผดเน่อโดยตรง เล็งข่ายญาณมาอะ มา โดน ใผมาฟังก็ฟังไอ้เนาะ ได้โดนหมู่เดียวว่า ได้ ปรับ ปรับ ได้ละ ได้เนาะ อันนั้นพระองค์รับรองไว้ ครับ อันนี้มันยุคนั้น อันนี้เฮาข้อคิดว่า นึ่ง อาสันนกรรมใก้จะต๋าย ครับ เป๋นประโยชน์ เป๋นประโยชน์ เพราะมีกัลยาณมิตร เช่น พระสารีบุตร แล้วก็ได้ใส่บาตรเพราะหยัง เพราะได้เกื้อหนุนกั๋นมาก่อนกับแม่ญิงโสเภณีคนนั้น อันนี้กัลยาณมิตรคือมีทั้งแม่ญิงโสเภณี ครับ และพระสารีบุตร ครับ หมู่ผู้ลากมักดีตังหลายเขาบ่เอา เขากั๋วเสียหน้าเสียต๋าเขาเองอะ อ๋อ ไอ้ขี้คอกอะ นักโทษประหารเนี่ย เขาซ้ำมันถือชนชั้นวรรณะเนาะ โอ้ บอกถือวรรณะมากๆ ล่ะ ครับ อันนี้ถือคือทำไว้มาก่อน เอ๊ะ เฮามาผ่อ ถ้าอาจ๋ารย์อู้อี้ ครูบาอาจ๋ารย์ตี้เปิ้นทำสืบใหม่ว่า เอ๊ะ คนใก้จะต๋ายเอาทำไปเตศน์อะ ครับ คงจะเนื่องด้วยกรณีอี้กะ เนาะ ต้องทำตั๋วเอง ต้องทำมาตวยนะ เออ ก็บอกว่าได้ไปแล้ว ก็มันเฮือกสุดท้ายนี่ มีหวังตี้จะ แต่เปอร์เซ็นต์มันน้อย มีหวังให้น้อย มันบ่เป๋นมาตรฐาน ถ้ามาตรฐาน ครับ จริงๆ คือเฮาทำเป๋นอาจิณกรรมในตั๋ว กรรมตั๋วเนี้ย ครับ ทำจ๋นเป๋นครองของใจ๋อะ คนจะต๋ายแล้วเอาทำไปเตศน์เน่อ ตุ๊ขอนิมนต์มหาวิบากไปเตศน์อะ ครับ บางทีคนนั้นถ้าเปิ้นเกยกิ๋นเกยตานมาก่อนก็คงจะ ก็ได้อยู่ ได้ พวกอุ๊ยแม่อุ๊ยเนาะ จิตสงบอยู่ ครับ แต่ส่วนมากมันเอาไปต๋อนบ่ใค่ฮู้คิงแล้วนะ ฮู้เหรอ ในขณะนั้นอาจจะฮู้อยู่บางส่วนเนาะ ครับ ฮู้จิตวิถีจิตเปิ้น มันจะ แต่กรรมนิมิตกรรมอะหยังต่างๆ บอกว่าทวารมันปิด ทวารนั้น หูก็บ่ได้ยิน ต๋าก็บ่หันนะ มันเปิดแต่ใจ๋ ครับ ครับ ถ้าตั๋วเก่าได้สร้างกรรมสร้างเวรเนี่ยมา คราวนี้มันขึ้นมา เขาก็แต่ก่อนเฮาไปตี้แม่นั่นเหรอ เรือนแก้วนี่นะ ครับ ตี้เฮาไปเยี่ยมเนาะ ไปตวยกั๋นหลายต๋นเนาะ ตี้เปิ้นจะต๋ายแล้วบ่ต๋ายเตื้อเนาะ รอบ่ ทีแรกก็บ่บอกเนาะ ครับ มันขึ้นสีขาวตวยกั๋น หลายปี๋แล้วกะฮะ โอ้ ได้ 4 ปี๋ แม่ 5 ปี๋ เรือนแก้วต้นใจกะ ครับ ตี้อยู่ต้นแหน ต้นแหนหลวง ตุ๊เจ้าเฮาไปสี่ต๋นเนาะ สี่นี่มันเป๋น มันบ่เหมาะหรอก เปิ้นป่วยอะ อยู่ตังลุ่มไปก่อน เออ เฮาอาจ๋ารย์ เพราะอาจ๋ารย์บรรยงไปก่อน ขึ้นไปสามต๋น ไปก่อนต๋น อาจ๋ารย์บรรยงไปก่อน แล้วเฮาไปตวยหา ครับ มาลุนสามต๋น พออาจ๋ารย์บรรยงลงเฮือนมา เฮาก็เข้าขึ้นไป ครับ ก็เฮาไปนั่งปิ๊กแล้วว่า ต๋อนนั้นอาจ๋ารย์บรรยงปิ๊กเถิงยามหัว ปิ๊กแล้วกะ เนาะ ก็ไปอู้กั๋น ครับ บ่เถิง 5 สัก 10 นาที พระอาจ๋ารย์เนาะ ก็ไปนั่งอู้เปิ้น เอ๊ะ แต่สังเกตเนาะ เวลาคนนอนป่วย เถิงแม้เฮาผ่อแล้ว มันน่าจะบ่ฮู้แล้วกะ มีก๋านลมหายใจ๋เนาะ ครับ แต่พอเฮาอู้เนี่ย ผมเป๋นคนเข้าไปอู้หรอก ในฐานะเปิ้นเกยมาไหว้พระสวดมนต์กับเฮา เกยมาต๋อนวันศีลเนาะ ครับ เดินจงกรมนั่งสมาธิ แต่ว่า เอ๊ะ ก็ไปอู้ต๋ามเนี่ย เออ แม่ กึ๊ดเถิงบุญอย่างเดียวนะ ร่างก๋ายเนี่ยมันไหวก็ทิ้งไปเต๊อะ ครับ แต่กึ๊ดสิ่งตี้เฮาทำ เฮาเกยไหว้พระสวดมนต์เจริญพระกรรมฐานกิ๋น เสียงมันคางมันเอ๊ะ ตี้ปากนะ แล้วก็มือกระดิกกระดิกเนี่ย ครับ เอ๊ะ เงยนี่มันเป๋นสัญญาณตอบรับกะหาเนาะ เออ สักกำก็ ไป เออ มือสั่นติดๆ ไปเลยเนี่ย ก็กึ๊ดว่านอนมาหลายชั่วโมงอะ ครับ หลายวันอะ ทีแรกหมู่ญาติเนาะ ครับ หมู่ป้อแดงเขาก็บอกว่า บ่บอกตุ๊เจ้าละเกรงใจ๋ เพราะเจ้าตั๋วเปิ้นสั่งไว้ว่า บ่ต้องบอกครูบาอาจ๋ารย์ก็ได้ เป๋นก๋านเปิ้น ก๋านเปิ้นนักไอ้กะ เออ แล้วเปิ้นก็มานอน เมื่อใดก็บ่ไปสักเตื้อ ครับ ถ้าใค่ปะตุ๊เจ้าก้าเนี่ย แต่เฮาไปนี่บรรยากาศตี้เปิ้นนอนแวดหันฮูปตุ๊เจ้าหมดเลย ก๋างเตินนะเนาะ ฮูปไป นอนนุ่ง ตี๋นไปตานตี้หั้นตี้นี่ นอน ชุดขาวเหีย เอละ เจดีย์ แวด เนาะ ฮูปก้าอย่าง สำคัญนะ ตี้เคย สิ่งแวดล้อมเนี่ย ครับ ก็คือว่าละอ่อนเถอะ ต๋อนมันนอนในอู่อะ ปออย่างมามัดห้อยหั้นน่ะ ฮะ คือละอ่อนมันมีจินตนาการ เป๋นป๋าก้า เป๋นเครื่องบินก้าอย่างเงี้ยเนาะ เป๋นสีเป๋นอย่างเงี้ย อันนี้ถามแตนญาติโยมนะเนาะ ก่อนตี้จะข้ามไปตี้โคชกะเศรษฐี จะได้ ต้านพระครูสุเมธว่า ต้องมีอาจิณกรรม อาสนกรรม อาจิณคือทำบ่อยๆ ทำตลอด ซ้ำๆ แต่อย่างบางทีมันคนบ่ได้เตรียม ปัจจุบันทันด่วนว่าง่าย อย่างเครื่องบินตกอะ มันจะ วูบไปเลยอะ มันจะอย่างใดอะ หรือว่าอุบัติเหตุพรวดพราดอะ มันจะเตรียมอย่างใดอะ เตรียมใจตันว่า จิตดวงสุดท้ายเนี่ยมันฮู้อะ อ๋อ มันฮู้ มันฮู้ ครับ มัน แล้วเพราะนั้น มอบหื้อเรื่องจิตอย่างเดียวนะ อ๋อ จิตมันโวยแหละทุกสิ่งทุกอย่าง ครับ แค่ก๋านกระทำนี้ นี่ขอยกตั๋วอย่างว่ามีนายอำเภอคนนึ่งมาอู้กับผมเนาะ แต่อันจ๋ำบ่ได้ ครับ เฮ้ย นายอำเภอ แล้วก็มาอู้กั๋น ว่าต๋อนตี้เปิ้นไปกับแฟนเปิ้นแล้วก็รถไปคว่ำ ครับ รถมัน เฉลิมชัยอะ จ๋ำได้ ครับ เอารถไปคว่ำ แล้วแฟนเปิ้นบอกว่าเปิ้นหันเป๋นภาพสโลว์โมชั่นมา ชะลอ ชะลอไป นะ คล้ายๆ มาลุ่มๆๆๆ เปิ้นหันลุ่มๆๆ เลยนะ แต่มันจ๊า แล้วก็ในความฮู้สึกของภรรยาเปิ้นน่ะ ครับ คือว่ามันจ๊า เหมือนมันจ๊า มันจ๊าแล้วกำหนดอย่างตันหมด เปิ้นเป๋นลูกศิษย์หลวงปู่เนาะ อ๋อ เกิดเจริญสติ ตันหมดว่าปั๊บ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  ตันหมด ครับ เออ เพราะนั้นเป๋นไปบ่ได้ตี้ว่าคนเกิดอุบัติเหตุตี้ว่า พรวดพราดนี่นะ เอาละ จิตเขาไวกว่านั้นอีก เพราะฉะนั้นถ้าบ่มีอาจิณกรรมตี้ฮองรับไว้นะ มันบ่ฮู้อะหยังจะมาเป๋นตี้ฮองนะ มันก็จะกึ๊ดไปตางบ่ดีเนาะ กึ๊ดไปตางบ่ดี อันตี้บ่ดีมันก็เวยเหมือนเดียวกั๋น แต่ว่าภรรยาของท่านนายอำเภอเนี่ย เปิ้นเกยฝึกกับหลวงปู่ เปิ้นเป๋นลูกศิษย์หลวงปู่เนาะ ฮู้หนอ ได้ยินหนอ นะ พอ ครับ อุบัติปุ๊บปุ๊บปุ๊บ รถมันหมุน บ่ฮู้จักกี่รอบอะนะ ครับ ตี้มันหมุน มันรถโวยเนาะ คว่ำมันนะ ครับ แต่ใจ๋ของเปิ้นโวยกว่านั้นอีก เพราะมันหันภาพเป๋นภาพสโลว์อะ อ๋อ เออ อันนี้เปิ้นมาเล่าเองนะ ครับ โอ้ นี่ อันนี้แสดงว่าอยู่ตี้ไหนก็ต้องฝึกจิต ต้องฝึกตลอด ต้องฝึกตลอด อันนั้นแหมขั้นนึ่ง ต้องฝึกตลอด อันนั้นฝึกแล้วไม่จะมาใจ๊ต๋อนไหน ใจ๊ต๋อนอาสนกรรม นี่แหละ สำคัญ แต่มันบ่ไปสักกำ อันนี้สำคัญกับป้อแม่ศรัทธาญาติโยมเหมือนตี้เฮาอู้วันนั้นกั๋นเนาะ เอ๊ะ คนเฒ่าอยู่บ้านว่า โอ้ย แม่นี่ภาวนาบ่ได้แล้ว เรื่องกิ๋นเรื่องตานก็เต๋มตี้แล้ว แต่ภาวนาบ่ได้ สังขารบ่หื้ออะ ครับ แล้วจะเอาบทไหนมาใจ๊อย่างตี้เฮาอู้กั๋นแต่ก่อน มันจ๋ำเป๋นเนาะ ยิ่งใก้แล้วก็จ๋ำเป๋นก้า มันผ่อตะวันมันก็บ่าย พอจะตกดอยแล้วเอีย แล้วเฮาซ้ำบ่ฝึกอะ โอ้ แล้วเนี่ยใดเฮาอย่างอาจ๋ารย์ อันนี้มีคนไปถามหลวงพ่อฤาษีลิงดำ ครับ ครับ ปรากฏเฒ่าแล้วก็เครื่องไม้เครื่องมือมันก็ฮู้อย่างแล้ว หลวงปู่ก็บอก กึ๊ดเรื่องต๋ายอย่างเดียวได้นะพวกนั้น อ๋อ เอามรณานุสติ เออ ถ้าเป๋นภาษาจีนก็ว่าใช้พิษข่มพิษประมาณหรอก ก็มาหาตุ๊ลุงก็ย้อนกั๋วต๋ายนะ เส้นมาสอนเรื่องต๋าย ต๋อนนี้อัน เหตุก๋ารณ์สดๆ ตี้ว่าละอ่อนตี๋มวยต๋าย ครับ เนาะ อ่านบ่ ก็ ขอยอมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเกล้าเกศา แตบใต้พระติตตะทะไลย รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้ว ไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรม ล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอาจ รัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาที เถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋นในวันปุ๊ดตี้ 16 เดือนพฤศจิกายน พุทธศักราช 2565 ก็ได้มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยมต้านตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับรับฟัง ในหลายคลื่นหลายสถานี ตลอดเถิงศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านตี้ได้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนา ในวันนี้ก็มาปะมาปบกั๋นแล้ว หลังจากตี้ห่างหายกั๋นไป โอ้ เป๋นสามปุ๊ดปู๊นก้าเนาะ ศรัทธาญาติโยม สองปุ๊ดสามปุ๊ดปู๊นแล้วตี้บ่ได้มาปะกั๋น เพราะว่าช่วงนี้อากาศมัน อากาศเนาะ อากาศมันเปลี่ยนแปลงบ่อย หมอดเจ๊าเย็น หมอดตอนฮ้อน บางเตื้อก็มีฝนก็มี บางเตื้อก็โดนเย็น บางเตื้อก็โดนฮ้อน ก็เลยสุขภาพร่างก๋ายบ่ใค่ปกติเตื้อ ศรัทธาญาติโยมต้านตังหลาย บึดก็เป๋นหั้น บึดก็เป๋นนี่ มันไอ มันเจ็บคอ แล้วก็ปุ๊ดก่อนนั้นก็มันตรง มันใก้กับยี่เป็งเนาะ ศรัทธาญาติโยม วันตี้ 8 เนี่ย มันเป๋นวันอังคาร ก็ใจ๊เสียงหลายตี้ ไปเตสน์ธรรมหลายตี้หลายตาง ก็ โอ้ มาจะออก ลุกมาปะกับศรัทธาญาติโยมก็ โอ้ สิใจ๊เสียงบ่ไหว ก็เลยได้ลารายก๋านกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็บ่าเดี่ยวนี้ก็ยังบ่เข้าตี้เข้าตางเตื้อนะ ศรัทธาญาติโยมต้านตังหลาย ร่างก๋ายก็ยังบ่เข้าตี้เข้าตางเตื้อ ยังลู่ไออยู่นะนี่ ศรัทธาญาติโยม เสียงบ่ใค่ปกติเตื้อ แต่ก็ห่างหายกั๋นหลายปุ๊ดอะเนาะ ศรัทธาญาติโยมก็ถามหาว่าต้านอาจ๋ารย์หายไปตางใด บ่ได้ยินเสียงเตสน์ธรรม บางพ่องก็โทรมาก็มี ก็ปุ๊ดนี้ก็เลยได้มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน เอาละเนาะ บ่หื้อได้เสียเวล่ำเวลา เฮาจะไหว้พระตวยกั๋นก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย จะได้ไหว้พระตวยกั๋นก่อนเนาะ เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นปืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี พันผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางภัยเภททุกทีป ภพตี้ปางไปนี้ นางแม่ธรณีอัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาที หนองกว้างต่อกว้างแตกตี้ฟองนา นองนานอกก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สาธารพระพุทธังเลย จุ่งมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมาลีดมวยผม อยู่ข้างจ๊างฮ้ายคายคาจั่งงา สับดินป๊นน้ำนาตี้ลงพัดผาย คอจ๊างผายหักตบเต๊าพญามาร ฮ้องอ้าวอ้าวปูนกั๋วกับยอมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมปานอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊นตั้งไว้ ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนหาก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่าพระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธาอินตา ธัมมาอินตา สังฆาอินตา อัสสะอับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัญเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ ยามนี้ คืนนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนทุกท่าน เฮาได้ไหว้พระ ได้ย้อมจิตย้อมใจ๋ เหมือนกั๋นละเนาะ ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็เจิญจวนป้อออกแม่ออก ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนาแบบปื๊นเมืองเหนือ วันนี้ก็จะได้เตสน์ธรรมแบบผูกเดียวจบ อันมีจื้อว่ามาตาปิตุ มาหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านได้สดับรับฟังกั๋น เพราะฉะนั้นก็เจิญจวนป้อออกแม่ออก ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาแบบปื้นเมืองเหนือ เรื่องมาตาปิตุเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิตุ อุปัฏฐานันติ ดูราโสตุจนะ สัปปุริสะตังหลาย อันนั่งยายเป๋นหมู่จุ่งตั้งหน้าอยู่ดาฟังยังราชธรรมอันยิ่งอุตตมะมิ่งกองดี อันพระมุนีหากกล่าวเตสนาเล่าไขจ๋า ออกในมังคละ 38 อันได้แขวดคาถาว่า มาตาปิตุ อุปัฏฐานัง จุ่งดาฟังคือตี้เอาเป๋นตี้สอนใจ๋ แก่คนญิงจายจุผู้ คือได้ฮู้แจ้งตางดี เอาตั๋วหนีตางบาป อย่าประมาทกุศลใจ๋ มงคลจิตเจต เปื้อตัดกิเลสตัณหา พระพุทธไตรโลกฮู้แจ้งโผดสงสาร สังสมปานมามาก สี่อาสงไขยหากเป๋นตันหลานยาวนานมา ลำบากตุ๊กข์ภาวะจาติบำเพ็งมา โผดสัตว์นานามวลหมู่ได้เข้าสู่นิพพาน ข้ามโอฆะสงสารกำแหน่ ป๊นจากคาแห่งโลกี กระตำกรรมดีไปใจ๊ใจ๋ จุ่งรีบกระตำบุญใจ๋ เปื้อแผ่สละแด่เตตาน สร้างวิหารโฮงโบสถ์ เป๋นประโยชน์สถาน มัคคาตังน้อยใหญ่ แป๋งขัวก๋ายคำไปอันใด และมีประโยชน์บ่มีโต้ษสันใด จุ่งแป๋งใจ๋ใสแผ่กว้าง พระกล่าวอ้างว่าตานะไมย ก๋านฮักษาศีลใสสะอาด ศีลห้าบ่ขาด ก๋านยาคือปาณาติบาตบ่ขนาบ ฆ่าสัตว์ตังแมงมัดน้อยใหญ่ มีจิตใฝ่เมตตา เอ็นดูคุณนาจุสิ่ง ใจ๋น้อมยิ่งตังธรรม อทินนาตาน อย่าโลภอำของผู้อื่น โลนอย่าตื้นจิงเอา อย่าลักเข้าของผู้อื่น จุ่งสนุกจมจื้นของตน แป๋งใจ๋ตั๋วตนเตี้ยงมั่นของเขานั้น บ่ใจ้ของเขา กาเมสุมิจฉาจาร อย่ามีใจ๋ผันตั้งต่ำ อย่าอุปรำมายา กามตัณหา เน่งหนีบใจ๋ร้อนรีบราคี ใจ๋นั้นยินดีจื้นสุข หมายจื้นจู้มายา ลวงภริยาคนอื่น สนุกจื้นเมียเขา เป๋นคนมัวเมาตังบาป จุ่งขนาบใจ๋เขาว่าเป๋นเมียเขา เฮาก็ฮักจูผู้กระตำจูเตี้ยงจักแตกเปปัง เป๋นบาปกรรมอันใหญ่ไปขวางไขว่ตางสวรรค์และนิพพาน จุ่งพิจารณาสังขารใจ๊ใจ๋ ว่าฮูปก๋ายนี้ไส้บ่ดีงาม หากเป๋นสังขารคาบเน่า เป๋นซากเก่าของตน จักต๋ายถมแผ่นดินหนาแน่น บ่ใจ้แควนดีงาม มุสาวาทาอย่าได้ จะลวงเข้าจู้หลอกเอาของต้าน จะปากต้านแป๋งกำเปื้อแป๋งความอันใหญ่ เขาจั้งใส่แป๋งเอาเป๋นพยาน เขากล่าวถ้อย ป้อยกล่าวกำน้อยบ่จริง กำบ่ได้ยินก็ฮู้ จะฟู่อู้แป๋งเอาบ่คะนิง กำเขาเกิดไขว้ต้านตุ๊กข์ไร้สันใด เมื่อยามไปถูกโต้ษกำนั้นลวด เถิงในวันนึ่งจะแล สุราเมรยามัชฌะปมาทฐานา อย่ากิ๋นสุราน้ำเหล้า กิ๋นเข้าไปแล้วลืมหลง เยียะต๋นหนุ่มน้อย จะกล่าวถ้อยกำพาง อย่ากล่าวหาญอวดอู้ใจ๋ หลิ่งลูปะโล จักปาตั๋วเข้าสู่ขงเขตกู้อบาย ศีลตังหลายห้าเส้น อย่าหลีกเว้นกับต๋น เป๋นมงคลอันประเสริฐดีล้ำเลิศนักหนา มีกันทาหอมยิ่งนัก พระเจ้าจึงกล่าวว่า ศีลไม้อันนึ่ง จงฮักษาใจ๋หื้อสะอาด ปราศจากนิวรณ์ เป๋นกำสอนพระพุทธเจ้า ตางเข้าสู่ภาวนา กระตำสมาธิ คือมันตางบำเพ็งนั้นมีสอง คือสมถะกองภาวนา และวิปัสสนาภาวนา ต๋ามมรรคกองอริยะเจ้า เปื้อไหลเข้าสู่ตางดี อย่าประมาท แก้วตังสามดวงบานงามผาเสริฐ เป๋นแก้วเลิศเจียงคาน ของในสงสารบ่มีเปียบใด หื้อคะนิงไขว้โอวาทกำสอน สัทธาตะนัง ยังเจื้อกำบุญ บาปติดต๋ามขนาบ ดังเงาติดต๋ามเฮาบ่ขาด ใผกระตำบาปหลวงหลาย แป๋แต่งแป๋งไปตุ๊กเยื่อง อันเป๋นเครื่องบดยี ถูกเปิ้นบุบตี๋ข่มฆ่า ถูกมีดฟ้าฟันแตง ถูกหลายแสงหลายหลาก เป๋นลมหากต๋ายไป ลางคาบต๋ายตกน้ำ พ่องนั้นซ้ำต๋ายแขวนคอ มาตกแต่หนอ กำเก่าไล่เลยเล่าจุวันวาน กั๋นต้านไหนเอากั๋น บ่ลบหลีกข้ามสักยาม กระตำกรรมดีไว้มาก บุญนั้นหากติดต๋าม ตกสถานค่อมห้วย จักจุดจ้วยก้ำตังดี แม่นฮิหามีแต่น้อย เบี้ยเป๋นร้อย เมื่อก่อนบ่เกยหัน มีเงินปันเงินหมื่น ใจ๋จมจื้นเจยบาน มีสัณฐานบ้านจ้องเต๋มจุกห้องมากมวลมี ใจ๋บ่ขวีสักคาบ ดูตั้งได้เตตาน ลางคนอายุนานมีมาก สติหากยังดี โรคาบ่มีถูกต้อง เปื้อบุญห้องไปหลัง มาตวยปังจวบใส จึงได้อยู่สวัสดี อันนึ่งอย่าคบคนปาลา ผู้หาผญาบ่ได้ พระกล่าวไว้ว่าบ่เป๋นกุณ บ่เป๋นบุญสักหยาด จักวินาศเข้าของมัน จักปองไปเล่น คือได้เสี้ยงเส้นเข้าของในบ่อนพนัน กึ๊กใหญ่ตี้เขาได้เสียกั๋น สมบัติบ่ตันบ่ค้าง เสียยังบ้านไฮ่สวนงัวควายต๋น หลายสิ่งจักมวยมิ่งฉิบหาย มีของใดวายวอด มันจักสอดนำไปแลนา ดูราเปื้อนตังหลายมวลหมู่ อันดักอยู่ดาฟังยังธรรมเตสนาวิเศษ ตั้งจิตเจตยินดี อย่ากวนคุยตังอื่น ตั้งใจ๋จื้นฟังธรรม แล้วจ๋ำนำไหว้หมั้น ติดสอดดันกำสอนแห่งต๋น บ่วอนเตเตศ เป๋นเหตุเกิดผญา ดังคาถากล่าวว่า สุสสุสัง ละภะเต ปัญญัง ก๋านฟังธรรมเตศน์ เคารพเหตุความดี ปัญญามีแก่กล้า ฮู้ข่มฆ่าปาปธรรม ฮู้ตังดำ นำตังบาป ฮู้สภาพกองดี อดขันติแก่นมั่น บ่คิดสั้นใจ๋ดำ ฟังแล้วจ๋ำจดจื้อ จุ่งคือหมั่นฟังธรรม ตี้นี้จักกล่าวจา ยังคุณปิต๋ามารดาป้อแม่ต้านนั้นแผ่ผานี ยังปุตติปุตตาลูกเต้า นับแต่เข้าอยู่ในครรภ์ ถ้าลงตุ๊กขัง ลำบากอดก๋านอยาก ของกิ๋นของเจียงจีนอร่อย สมเผ็ดก้อยผ่อนตวย หากกั๋วปุตตาลำบาก ต๋นแม่หากถนอมใจ๋ จักเตียวไปมาลุกนั่งบ่ฟ้าวฟั่ง เหลียวปานมือก็ผ่านกุมกอบ ก้อยยังตอดไปมาพิจารณา ต้วนตี้จะไปตี้ใต้เหนือ ก้อยแฝงเฝือใหญ่บาด กั๋วเต้าประหลาดความหงาย ลูกจักต๋ายความขาด แม่บ่ประมาทเตียวตาง ก้อยสว่างต้วนตี้แป๋งใจ๋กี้ เจยบานสาระตานบ่ขาด บ่ประมาทแก้วตังสาม แป๋งใจ๋งามจื้นสู่ เปื้อเข้าสู่ปุตตา จักเกิดมาฉลาด ฮู้กองบาปกองบุญ มีใจ๋โน้นแผ่กว้าง ได้รีบสร้างตังดี แม่ผานีลูกมากนัก พระเจ้ากล่าวจาว่า ปิต๋ามารดาป้อแม่เป๋นพรหมแก่ลูก ปุตตามีคุณอนันตา หาตี้สุดบ่ได้ จุ่งจ๋ำไว้พิจารณา จุ่งสังกะหาป้อแม่อันมีคุณแก่ตั๋วต๋น อย่าเกิดจ๋นก๋านอยากลำบากโดยอันใด อนุโลมใจ๋อย่าเกียจ อย่าจะสมเสียดติเตียน เป๋นกรรมเวรไปหน้า ตกถอยจากกับต๋น กั๋นคนใดฉลาดบ่ประมาทตังธรรม จุ่งคบยำป้อแม่ตั้งจิตแผ่เจือจ๋น ต้านเสี้ยงบุญไปแล้ว อย่ากัดแก้วละสา อุทิศตานไปหา ดังอั้นได้จื้อว่ากตัญญูกตเวที ต๋ามกองดีอริยจาติ นักปราชญ์หากสรรเสริญแลนาศรัทธา สัพพัญญูต๋นอันเป๋นครูแก่โลก ต๋นโผดสัตว์ตังหลาย จึงกล่าวคาถาไปไปนาว่า ปุตตะทารัสสะสังกะโห ป้อแม่สังกะหาลูกเต้า บ่โศกเศร้าก้อยใจ๋ มดแมงไห้ตอมไต ปัดวีไล่เล็งหา กั๋วสัตว์หลายมากระตอด ลูกแก้วยอดปุตตา อยู่ลุ่มลาฟักใฝ่ กั๋นลูกน้อยไห้แม่ก็ปั๋นกิ๋นนมแล้ว จูบจมขวัญลูกแก้ว เล่าลมแจ้วแจ้วนานาว่า ตะตา ดูราสายใจ๋ป้อแม่เฮย จุ่งหลับแต่นอนดี บ่ควรคุยลูกเต้า เมื่อลูกเฮาจอมขวัญ ผ้าปกปันหุ้มออบ ผ้าตุ้มปอกกะยาก หาวัตถามาเปลี่ยน บ่คือเปียกเปื้อนไปใน เก็บมายายเถิงตาก ผ้ามีมากหลายผืน เอาออกเถิงหื้ออุ่น ยอดดอยนุ่นสำลีฮ้อนหนาว มีเอาใจ๋ใส่ ก๋างบางควายปกแป๋ง ผ่อก้อยแยงตุ๊กเมื่อ บ่หน่ายเบื่อ จงจังอดตุ๊กขัง เลี้ยงลูกแป๋งใจ๋ถูกตวยหา เปื้อสองหลักฮักลูกเหมือนเจื้อกผูกคอ ตนตุ๊กเววนตุ๊กเมื่อ ก่อนย้อนเปื้อลูกปุตตา บ่อาจสังขยาได้ ลูกควรได้ปู๋จา ร่ำเปิงหาตุ๊กเมื่อ อย่าได้เบื่อลืมคุณ ก้ำจูหนุนตุ๊กอย่าง อย่าได้ห่างหนีไก๋ แม่นตนไปปลูกสร้าง มีกู้สร้างแป๋งเข่ง ลูกจายญิงควรผ่อก๋านงานต่อ โต้ธรรมอุปถัมภ์ป้อแม่ โดยใจ๋แผ่ผานี ก๋ายงานมีตกแต่งป้อแม่แห่งตนธรรม อย่าใจ๋ดำกล่าวอ้างว่าก๋านบ้านมีหลาย บ่มีเวลาไปจ้วยใจ๋ หลิ่งโดยลืมคุณป้อแม่หนุนเลี้ยงใหญ่ ห้าหกคนใจ๊ปอดี ปุตตาปุตตีบอกกั๋น อยากได้ตะลงยากสันใด เลี้ยงลูกไปจู๋ผู้ผ้าห่มกู้ อาหารกิ๋นใจ๋เมาวินลำบาก อย่าหื้อต้านกั๋นอยากกอดผ้าอดผ่าน จ้วยทำก๋านจู๋เยื่อง อย่าหื้อต้านเคืองหัวใจ๋ สองเฒ่าบ่ได้แต่เล่า คือสองเฒ่าเจยบาน อาหารได้ต้านจอบ ประกอบโดยคาวหวาน หลายประก๋านจู๋เยื่อง อย่าหื้อต้านเคืองกองกา วัตถุนานาเสื้อผ้า อย่าหื้อต่ำจ๊าอับจ๋น ป้อแม่สองคนเน่อเจ้า เลี้ยงลูกเต้าหลายคน จ๋ำเริญต๋นขึ้นใหญ่ หื้อใส่ใจ๋ถามหาเตียวไปมา อย่าขาดอย่าประมาทวางเฉย อย่าละเลยลืมคุณต้าน หมั่นเยี่ยมบ้านปอควร ยามเมื่อตะลงพยาธิเปียธิอาจราวี เจ็บปวดมีบังเกิด ฮ้อนหนาวเดือดหวัดไอ เจ็บภายในและนอก จุ่งเซาะสอดถามหา หาหมอยามาใส่นวดฟันไขว้ กะยากั๋นลุกมาบ่ได้ จุ่งนั่งไกลเข้าหากหอบ กะยาลุกนั่งมาห่มปาดกั้งกั๋นหนาว แม่นเหม็นคาวเหม็นสาบ จุ่งขนาบใจ๋ต๋นบ่ดี ควรกิเลสจะสมเสียด อันใดปฏิบัติไปอย่าขาด แป๋งใจ๋มันขาดฮักษา อย่าหื้อสองลาได้ไห้น้ำต๋าได้ปังลง จักปาต๋นตุ๊กข์ยากโดยวิบากหลวงหลาย กระตำบุญไปก่อสร้าง อย่าแตกหมางผิดกั๋น ฝูงโป้งปันจมหมู่ ญาติกาอยู่จุคนคน ฮักแป๋งต๋นจุเยื่อง บ่มีเรื่องเคืองกา ของนานาควรแบ่งก็ควรแบ่งกั๋นไป อย่าผิดใจ๋จมซาม อย่าขัดข้านกั๋นมากล่าววาจาสุภาพ อันนักปราชญ์ยอควร มีใจ๋หนุนแผ่กว้าง อย่าดื้อด้านไผมัน ปี้น้องกั๋นจมหมู่ จ๋ากำฟู่อู้กำดี อย่าควรคุยเอาเปรียบ อย่ารังเกียจปงปัน จ้วยก่อผานลิสร้าง หื้อมากกว้างไปหลาย ตางฉิบหายอย่าเข้า พระพุทธเจ้ากล่าวสอนใจ๋ มีสี่สายกล่าวบอกต๋ามดังออกในธรรม คืออย่าเมาสาวโดยจู้ อย่าคบหมู่คนพาล คนสันดานกิ๋นเหล้า